హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హర్షిత బ్లాగ్. ఈరోజు అయితే మా లంచ్ స్పెషల్ చూసేద్దాం రండి. ఈరోజు మా లంచ్ వచ్చేసి వైట్ రైస్. చూడండి, వైట్ రైస్. అలాగే నెక్స్ట్ వచ్చేసి నేనైతే వంకాయ కర్రీ చేశాను, గ్రేవీ లెక్క. అలాగే నెక్స్ట్ వచ్చేసి ఎగ్ ఫ్రై లేదా ఎగ్ బుజ్జి. ఓకే ఫ్రెండ్స్, ఈరోజు మా లంచ్ స్పెషల్ ఇది. మీరు మీ లంచ్లోకి ఏం తినారో కమెంట్ చేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. ఛానల్ నచ్చితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్.